ވެނެޒުއޭލާގެ ރައީސް ނިކޮލަސް މަޑޫރޯ މިވަނީ އޭނާ ކިޑްނެޕް ކުރެވިފައިވާ ކަމަށް ބުނެފަ. އަސްލު އިނގޭތަ؟ އެމެރިކާއިން މިވަނީ ވެނެޒުއޭލާއަށް އަރާ އެގައުމުގެ ރައީސް މަޑޫރޯ އަދި އޭނާގެ އަންހެނުން ގޭގަ ތިއްބާ ހައްޔަރުކޮށް އަނބުރާ އެމެރިކާއަށް ގެންގޮސްފަ. އަދި މިއަދު މިވަނީ އެ ދެ މީހުން މަޔާމީގެ ކޯޓަށް ހާޒިރުކޮށްފަ. މި އަޑުއެހުމުގެ ތެރެއިން މަޑޫރޯ ބުނެފައިވަނީ އޭނާ މިވަނީ ކިޑްނެޕް ކުރެވިފަ ކަމަށް. މީގެ އިތުރުން އޭނާ ބުނެފައިވަނީ އޭނާއަކީ އަދިވެސް ވެނެޒުއޭލާގެ ރައީސް ކަމަށާއި އެއްވެސް ކުށެއް ކޮށްފައި ނުވާނެ ކަމަށް. މި އަޑުއެހުމުގެ ތެރޭގަ މަޑޫރޯ ބުނެފައިވަނީ އޭނާއާ ދެކޮޅަށް ކުރެވިފައިވާ ދައުވާތަކަކީ ދޮގު ދައުވާތަކެއް ކަމަށް. އޭނާ ދެކޮޅަށް ކޮށްފައިވާ ދައުވާތަކަށް ބަލާލާއިރު، ޑްރަގް ޓްރެފިކް ކުރުމާއި ގާނޫނާ ހިލާފަށް ހަތިޔާރު ވިއްކުމުގެ ދައުވާތައް ހިމެނޭ. މަޑޫރޯ މިނިވަން ކުރުމަށް ގޮވާލާ ވެނެޒުއޭލާގެ އެތައް ބަޔަކު ވަނީ މަގުމައްޗަށް ނިކުމެފަ. މަޑޫރޯ ހައްޔަރު ކުރުމާއި އެކު ވެނެޒުއޭލާގެ ނައިބް ރައީސް ވަނީ ރައީސް ކަމަށް ހުވާކޮށްފަ. އަދި އޭނާ ބުނެފައިވަނީ އެމެރިކާއަށް ދޭންޖެހޭ އެއްބާރުލުމެއް އޭނާ ދޭނެ ކަމަށް.